오늘 3월 19일 토요일입니다. 지금 여기는 비가 내리고 있습니다. 그 앞에 산에 구름이 아주 멋있게 보이고 있습니다. 일단 초고 작업을 하기 전에 야외 풍경을 잠시 보여드리고 나서 본격적으로 초고 작업을 하겠습니다. 표고버섯 심은 지 오늘 일주일째 되는 날입니다. 현재 상태는 그런대로 잘 자라고 있는 것 같습니다. 예, 보시다시피 경준이 잘 자리 잡고 있습니다. 바깥에는 지금 비가 내리고 있습니다. 오늘 할 일은 조금 있다가 표고버섯에 물을 주겠습니다. 자, 오늘 다시 표고버섯에 물을 주고 있습니다. 지금 두 번째 물을 주고 있습니다. 네, 오늘 역시 호수로 쓰고 있습니다. 네, 물을 많이 주니까 바닥에 물이 보이네요. 다음 주에 와서는 배수를 해야 되겠습니다. 물이 잘 빠지도록 배수 공사를 하겠습니다. 예, 이제 물이 듬뿍 넣었습니다. 예, 물 다 주었습니다.